ได้เงินเดือนแล้วนี่เนี่ย คือสารคาม เราผ่านทั้งสองคนแล้วไหม โอ้ เกือบหาหลอดท้ายไว้ดิ ยามว่างก็อยู่ มันอยู่ที่ดวงเฮา มันอยู่ที่ดวง อันพวกเช็ดน้ำพวกนี้ บ่ทันได้หรอก บ่ทันได้หรอก มันอยู่ที่ดวง เฮ็ด เฮ็ด เจ้าเฮ็ดจะบ่เหรอ บ่ บ่ได้เฮ็ดเนาะ บ่ แสดงว่าเฮ็ดแต่ยายหยัง ยายยาว พี่ยาว ยายยาว ยายยาวก็เฮ็ดอยู่ แต่ว่าบ่ทันได้นั่นอยู่ บ่ทันได้ผ่านดอก ยายยาว มันใส่เสียงเพลงกับพี่ยาว มันอยู่ที่ดวงเฮา มันสิได้หรือบ่ได้ก็อยู่นำดวงเฮา เดียวกับมีเสียงเพลง โอ้ย บ่ผ่านดอก คันสิบอกเขาก็ย้านเขาว่า ใส่เพลงไปบ่ค่อยผ่าน เพลงนี่บ่ผ่านบ่ บ่ผ่าน บ่ ถ้าเฮา จังซี่ไปจังซี่ เบิ่งของผู้อื่น เสียงเพลงมันอยู่อันเป็นของเขาแล้ว มันเลยบ่ผ่าน ถ้าเฮาเฮ็ดเฮาต้องถามหมู่ ส่วนมากเขาเพลงบ่ค่อยผ่านดอก เพลงของเขา ผ่านก็เป็นแบ่งครึ่ง คันสิบอกเขาว่าอย่าเสือก บัดนี้เดือนหนึ่ง เดือนหนึ่งนี่เฮาได้จัก มันก็ มันนานได้ คันได้แล้วมัน คันเฮาได้แล้วมันก็คุ้ม เอาเรื่องเฮ็ดไป ไปจังซั่น เฮ็ดไปสินะ อันนี้ก็ผ่านแล้วแม่ บักผ่านก็ได้แล้ว เออ ผ่านก็สิได้แล้วเนาะ คันเฮาโชคดี ก็ไม่มีแหละ ชาติ คันเฮาบ่ฮู้จักกันบ่จื่อเดียว เออ พี่น้องเอ้ย แล้วแล้วก็มันบ่จักเลยดอก เออ แต่ว่าเขาแม่น บ่จื่อคนเดียว เออ อยู่ว่าน้องแม่นทองชื่อว่า ไป เราไปก่อนเด้อ โชคดีเด้อ เกือบลืมบันทึกพี่น้องเอ้ย คาแต่เว้า เกือบลืม บ่ เมื่อกี้เนี่ยเกือบลืมบันทึก บันทึกไว้บ่ล่ะ บันทึกอยู่ โอ้ย ใช่นี่นะ เข้าไปก็ได้ เข้าไปแล้วลุงเอ้ย กายมาแล้ว กายมาแล้ว ไป คันกาย ก่อนเพิ่นก็ได้ดอก กายแล้วก็กาย กายแล้วก็กาย โอ้ย ตายเลย เออ นี่แหละคือภาพเนี่ย ในคลิปเนี่ย สวัสดีแม่ค้า สวัสดี โอ้ย มาจอดก่อน เป็นไง สบายดีเจ้า 37 50 แล้วก็ 50 เขา 240 เด้อ เขาขึ้นเรื่อยๆ เด้ เป็น 290 เอ้ย 290 เจ้าเถิงเนี่ย มาเมื่อวานมื้อซืนนี่ ว่าสิมาเลาะแต่เมื่อวานมาบ่ได้ เอ๊ะ ก็เลยมาเลาะมื้อนี้ เออ พวกเราคือยังคนนั้นยังก่อนที่เขาถ่ายคลิปมัน โดยเห็นไหม เออ สกลนคร โอ้ สกลนคร โดยลาว โดย เออ ลาว ลาว มันติดเขตลาว ข่าวอยู่ ถามข่าวอยู่ ถามข่าวยายยาวอยู่ ว่าสบายดีบ่ ยายยาวเพิ่นไปเฮ็ดงานแล้วบ่นี่ ไปแล้ว ไปแล้วเนาะ ยาวอยู่หมอพูน กิน ตากิน กินอิ่ม เส้นหมี่ไหม กินอิ่มร้อยบ่ บ่กินหยังเลยบ่ เส้นหมี่ไหม ใช่ไหม โอ้ เลาะ เลาะ ฮะ บ่ เขาปลาหลายคนแล้ว มันหลายคนแล้ว โอ้ เขาบ่เอามัน มันเฒ่าแล้ว เฒ่าแล้ว เออ คุ้มนี่แหละพี่น้อง ที่เขาเคยมาอยู่พี่น้อง ทั้งนี้หมู่ 14 ทั้งนี้หมู่ 2 ไปน่ะ ฝั่งขวาหมู่ 2 ฝั่งซ้ายหมู่ 14 เออ นี่บ้านยายคล้องน่ะ เออ บ้านยายคล้อง บ่ได้มาเหิงก็อยากหลงนะพี่น้องเอ้ย มันเจริญขึ้นหลายนะพี่น้องเอ้ย เจริญขึ้นหลาย นี่บ้านเขาบอกชาติเนี่ย นี่บ้านชาติ บ้านเราชาติ เขาบ่จื่อเดียวพุ้นแล้ว นี่ตลาดนัดไปนะ ตลาดนัดชุมชนนั่นน่ะ พฤหัสอาทิตย์ โอ้ เพิ่นเทคอนกรีตเต็มเบิดเด้อพี่น้องเด้อ เพิ่นเทตลาดนัดบ่ลุงนี่ นี่ตลาดนัดชุมชนนะ มันพฤหัสกับวันอาทิตย์ ก็มื้อนี้แหละเนาะ วันนี้มันแลงพุ้นแล้ว ยังมีตลาดนัด ตลาดนัดตอนเย็น สอง ไปตามซอกตามซอย เดินทางเราไปเบิ่ง ตามพื้นที่หมู่ 2 นะ เพิ่นเททุกซอกทุกซอยเด้อพี่น้องเด้อ ถนนหนทางของคนบ้านนอกเฮานี่ก็ได้